吼，雖然大家有可能閣會袂記是，啊，毋過咱慢慢改啦吼。啊，因為字無仝，啊，就無仝按呢好無？好，來，請咱閣掀到聖詩621首。聖詩第621首，嘛是仝款足細的聖詩吼。好，咱來仝款先來唱第一節。勇敢堅固心中，敢行艱苦，不論好歹貧富，阮得過救主，雖有失望危機，來到那故鄉地，對彼他所以我向前行的路。好，大家敢有發現我有一个字閣佮大家唱無仝？第二句，第二句唱啥？不論。如果無論，他會寫有無的無啦，所以他要寫個不，真的是吼。我有乖乖先練習一下，所以才發現這趣味的所在。所以不論好歹堅固，然後攏咱聖詩吼，攏是向前啦，吼，向前行天路。好，第二節最後一句，咱用讀第二節最後一句。真的啊，咱白話是寫按呢，咱就照按呢唱啊。毋是我編的，所以愛對彼唱好。來，第二節的最後一句，咱來看一下，這有夠閣足趣味的。益發堅心奮鬥，烏烏鬥奮鬥，向前行天路。為啥物呢？咱第三節，咱做伙來讀一下。提醒，因為押韻，所以咱來讀看覓哦。看咱彼語言的彼个敏感程度有偌濟。好，救主是阮保護，得信心幫助。哇，吼，好，再來一次哦。救主是阮保護，所以得信心幫助。管知行前路程，通成接永生，免驚四面風聲，無予環境較贏。明日堅心奮鬥，向前行天路，道佮路才會當押韻。啊，規首歌奮鬥，著愛攏奮鬥，無頭前奮鬥，後壁奮鬥，足奇怪。好，所以第三節攏押韻啊，咱閣讀一擺哦，然後來唱一擺。來，救主是阮保護，得信心幫助，管知行前路程，通成接永生，免驚四面風聲，無予環境較贏。明日堅心奮鬥，向前行天路。唱一擺，第三節。第一個音謝謝，預備來。救主是阮保護，得信心幫助，管知行前路程，通成接永生，免驚四面風聲，無環境較贏。明日堅心奮鬥，向各位兄弟姊妹，大家平安。咱這是咱欲開始早起時第一場台語的禮拜，請走吧。看啊，我欲做一項新的事，焦得發現，恁敢毋知嗎？我欲佇曠野開道路，佇沙漠開江河。這是咱相佮來吟聖詩，聖詩179首，聖詩179首。榮光歸佇聖父上帝，榮光歸佇聖父上帝，請咱起立吟全首。時，請咱猶原徛佇，咱欲用使徒信經來告白咱的信仰。我信上帝，全能的父，創造天地的主宰。我信耶穌基督，上帝的獨生囝，咱的主。伊對聖神投胎，對在聖女瑪利亞出世，佇本丟彼拉多任內受苦，釘十字架死，埋葬，落陰府。第三日，對死人中閣活，上天，擔坐佇全能的父上帝大爿。伊欲對遐閣來審判活人佮死人。我信聖神，聖閣公同的教會，聖徒的相通，罪的赦免，肉體閣活，永遠的活命。阿們。兄弟請坐。這時咱欲來交託啟應文，啟應文第五篇，啟應文第五篇也是詩篇啊第八篇，佇聖詩的後面1003頁。跟著我來啟，兄弟來引。上主，阮的主啊，稱讚你的名，稱讚你的聲透到天頂。你起造的要塞封閉敵人，敵人。看著你親手創造的天。啊，人算啥物？你猶遐爾關心？你創造人，予伊比天使小可較低。你指派𪜶管理你親手創造的萬物，一切的羊佮牛，空中的飛鳥。上主，阮的主啊，你的威嚴普遍全地。這時，咱同心來祈禱。全能永遠活的上帝，你是創造萬物的主，你的名遐爾仔媠，阮感謝稱頌你，因為你捌差遣耶穌基督道成肉體，為世間人釘死佇十字架頂，閣揀選阮，賞賜你的救恩，予見若信你的人，阮欲向你獻上感謝。親愛的天父，阮當阮閣一擺來到你的面前的時，求你幫助阮，將阮內面的有的餅工，通予基督將阮充滿。阮過去遐个錯誤、艱苦的、無想欲閣提起的事，攏佇你的疼的內面，通得著安慰。透放壓壓迫阮的苦悶，予你醫治阮心內受的傷害。慈悲的天父，阮也欲為著過去這一禮拜中，阮的行為行動，說使有得罪你的，阮欲閣一擺來到你的面前，懇求主憐憫的恩典，擦消阮的過失，赦免阮的罪罪過，予阮看起家己，阮家己會無夠額，願意用謙卑的心來到你面前認罪悔改。親愛的主，雖然佇阮的生活中有濟濟代誌牽絆阮的情緒，重重綴佇阮的心頭，直到阮累積失望，看無路。懇求主憐憫安慰的神臨到，予阮通佇你話語內面通得著氣力，啊，求聖神保惠師掠閘保護，予阮佇混亂中揣著方向。因為話，你的話捌教示阮講，人的心計劃𪜶的路，獨獨耶和華定著伊的跤步。懇求你幫助阮佇這个彎曲的過程中，倚靠你行出一條寬闊、滿有恩典的道路。主，今仔日是基國際基甸會奉獻的主日，感謝你佇過去的日子呼召全世界濟濟佇這場中濟濟大能的勇士，為著福音的傳播，將聯合的奉事奉個人的見證，佮贈送聖經，成做基甸會的異象。懇求你紀念這个事工，也幫助阮效法這款的精神，幫助人來接受福音。這時，阮欲閣過對你的話來領受你的教示，懇求聖神臨到這个聖會中，安靜阮的心，通過張兄弟的分享，成做阮的幫贊。感恩祈禱，奉主耶穌基督聖名求，阿們。這時，咱欲來看聖經，看上帝話，哥林多前書十章三十一節。哥林多前書十章三十一節，佇和合本佇239頁，台語漢譯本佇195頁。現在我來讀。所以恁或是食，或是啉，或是做啥物，攏著因為榮光上帝來做。閣一遍。所以恁或是食，或是啉，或是做啥物，攏著因為榮光上帝來做。這時欲讚美，讚美的曲目是《Laudamus Dei》。正道啊，今仔日啊，國際基甸會啊，張兄弟欲證道的題目是：因為榮光上帝來做，因為榮光上帝來做。兄姊平安。請幫我按一下，對，謝謝。感謝教會的接納，予我會當代表國際基甸會來到遮來，各位請安報告，也欲見證主伊奇妙的大能，透過阮國際基甸會所行的這个奇妙的事。啊，我的台語無啥會輪轉吼，所以等下若有華語走出來吼，請各位濟濟包涵。吼，今仔日欲佮大家做伙來分享的題目是因為榮光上帝來做，因為榮光上帝來做。哦，但是咱先來思考一個問題吼。佇1647年，有一個威敏斯特小要理吼，真問道理的第一問，伊講：咱人活咧世間第一上重要的目的是啥物？活落去，傳福音，行天路。伊所予咱的答案就是：咱著愛榮光咱的上帝，而且永遠掠咱的上帝做咱的喜樂。啊，既然是有理的問答，伊就會引用這個聖經的經文，所以伊所用的經文就是咱頭拄仔讀的哥林多前書10章31節。所以恁抑是食，抑是啉，抑是做啥物，攏著因為榮光上帝來做，攏著因為榮光上帝來做。所以咱三工來思想這個問題：咱人是毋是受上帝所創造的？是哈，是。所以，咱的上主、咱的上帝創造我、創造你的目的，就是咱人生的目的，對無？抑是上帝創造我有伊的目的，但是我欲照我家己的想法來過咱的人生，敢是按呢？攏無反應，我有淡薄仔煩惱。等下牧師轉來的時，我共伊報告一下吼。好，所以咱人生的目的，就應該愛照著所創造咱的天地的主創造咱的目的來過。咱來舉幾個例吼，咱人創造窗仔門是欲有啥物目的？因為我是建築師吼，我就舉這個例：欲採光，欲通風，會當出入，對無？啊，人來創造這個貨車有啥物目的？載貨誠好吼，我3月佇台中一個教會，伊講欲趁錢，很直接，我很喜歡。咱創造扳手的目的是啥物？敢是欲來鑽這個螺絲釘？應該毋是吼。若欲來鑽這個螺絲釘，應該用啥物？用落來把。所以，各位兄弟，咱來想小可思考一下吼。咱的人生，你若講感覺，我的人生哪會無啥順遂順利吼？哪會這嘛卡卡卡，遐嘛卡卡吼，人生攏卡著咧。你若想講，咱的人生，咱過咱的人生，敢有照上帝所創造咱的目的來過咱的日子？若無就親像提把手去鑽螺絲釘仝款。所以今仔日有四點來佮大家思考，咱按怎用上懸的準則來榮光咱的上帝？咱有去對對對對對去提著這个氣力來榮光咱的上帝，啊，閣欲按怎來實踐來榮光咱的上帝？啊，感謝教會吼，予我看著今日周報，特別有一張彼個筆記吼，會當予大家寫吼。感謝教會為咱的備班。最後，我有一個小小的結論，欲佮大家三工來分享。第一，咱做伙來思考，啥物叫最高準則？學員傳道會吼，伊有一個準則予咱參考。但是呢，咱咧基督徒咧，咱的世界，咱的世間來過日子，咱講啊，我欲用這个最高準則來過日子，這是一款的選擇。你敢一定愛照這个最高準則來過日子？無一定，無一定。按怎講？聖經講咱毋通無來聚會，對無？啊，有講你聚會一定愛服侍無？有講你一定愛司會無？有講你一定愛獻詩無？無一定，對無？所以咱若願意用這款的態度來過咱佇這个地上的日子，是一款的選擇，一款的選擇。你會使選欲抑毋，這是上帝予咱人的恩典。上帝予咱人有一个自由的心志，會當來選擇。我舉一個例吼，咱教會拜日有幾場的禮拜？兩場，第一場較濟啊，第二場較濟人。上帝若無予咱自由的心智會當選擇吼，上帝咧創造人的時陣就是哦，今日下早7點半，某物人伊就精神，伊就去食早頓。伊9點進前就會家己行來教會，無法度選擇。上帝派你第一場就第一場，派你第二場，你就是第二場，彼叫做無選擇。但是咱的上帝敢有按呢共咱創造？無，咱的上帝疼咱，所以予咱有自由的心智會當去選擇。伊毋是做機器人吼，機器人的聽指令。上帝創造咱毋是按呢，所以咱三工來思考。學院傳道會講，基督徒的生活有四个路吼，咱會當來參考。第一叫做榮神，第二個義人。哦，咱定定佇個別禮拜時陣看著哦，這位兄弟抑是這位姊妹，攏講榮神益人，這世人同蓋好的四字，敢毋是？第三就是律己，第四因果，這個因果佮佛教的因果無仝款吼。咱等下用經文來共伊報告。第一個榮神，咱來思考一下。今仔日啊，咱看哥林多前書啊10章31節，保羅佇寫予哥林多教會這張批內底講，所以恁抑是食，抑是啉，抑是做啥物，攏著因為榮光上帝來做。伊彼陣教會吼問保羅足濟問題啦，這會當做無？彼會當做無？阮這馬新約的所的時代吼，有主耶穌的恩典，所以這會當食無？彼會當食無？𪜶希望保羅使徒保羅吼，保羅先生像舊約仝款，共𪜶講哦，豬肉會使食無？羊肉會使食無？魚仔有鱗的可不可以吃？沒有鱗的可不可以吃？但是保羅毋是按呢共𪜶教示，保羅是予咱一個原則原則，所以時到這馬咱閣會當來讀保羅先生予咱的教示，咱知影欲按怎做。所以保羅先生講，啊，是食是你嘛做啥物，攏著因為榮光上帝來做。所以第一件，咱欲做選擇的時陣，愛想講，我按呢選擇有榮光上帝抑無？有榮光上帝抑無？彼陣咱閣往頭前讀三節吼，10章28節，彼陣來咧講，欸，我台語無啥練，等大家鬥讀一下好無？來。即使有人共恁講，這个是祭物，就無得食。這是為著彼个共恁講的人以及良心的緣故。所以彼陣就咧，逐家就咧教會內底咧討論吼。啊，獻祭物會當食，袂當食？會使食無？會使食無？各位，你食的物件有獻過祭無？你知無？毋知你咧市場買彼雞仔，對無？伊咧刣的時陣有哪刣哪向伊的上伊的神祈禱無？你敢知？毋知，所以咱欲食物件的時陣，是毋是先祈禱？求主潔淨，主啊，我毋知這个物件有獻過祭抑無？你著予這个食物變做清氣。咱毋知，所以咱祈禱了後才閣食。啊，若知的時陣呢？保羅講莫食，因為彼陣的猶太人對這个基督徒講：欸，啊，這有獻過祭呢，恁是會當食，是袂當食？祈禱過攏會當食啦，但是保羅講，為著這个共恁講的人，佮你佮良心的緣故，29節講為著𪜶的良心，毋是為著咱的良心。為著按呢，你著選擇莫食，咱著選擇莫食這个物件。所以第一就是先去想講，咱毋是干焦選欲食，抑是無欲食爾。看起來敢若第28節咧講這个代誌，但是其實咱是咧選擇講，是毋是榮光上帝？我做這件代誌是毋是榮光上帝？這是咱基督徒佇咧世間過咱日子的時陣，第一愛考慮的代誌。我做這件代誌有榮光上帝抑無？第二，咱閣往頭前讀節，23節佮24節，保羅可能去予問甲真煩吼，所以吼，咱佇哥林多前書看足濟擺，伊講凡事攏通，總是攏無利益；凡事攏通，攏是攏無用，足濟位攏出現。凡事攏通，總是攏無建立德行，無得求利益家己，著求利益別人。無得求利益家己，著求利益別人。所以看起來敢若是選擇有利益啊無？其實毋是哦，是選擇家己抑是別人。這樣代誌敢有簡單？啊，咱來舉一個例，萬一咱若選擇別人，毋是選擇家己，咱若家己有損呢？你若損失你的金錢，你若損失你的名聲，你敢有會按呢做？講張弟兄，你嘛講了傷嚴重啊！選擇利益別人，敢有對我家己有損害？吼，咱來舉一個例吼，毋知咱教會有愛餐抑無？有哈。好，有一位姊妹吼，伊的回鍋肉做甲特別好食，號稱桃園長老教會第一名廚。啊，伊回鍋肉是按怎遮好食？伊講啊，我這個回鍋肉欲做進前，一定愛用豆瓣醬共醃2個小時吼，才提來做回鍋肉，按呢毋才會入味吼，食起來內底攏有味按呢吼。啊，吞落喙內吼，食中晝頓猶未到，時間未到。結果有一工，教會有一個新的家庭來，熱心疼主，定定來服侍啊，逐禮拜攏來聚會。但是𪜶兜的人有一個問題，𪜶若食著辣椒過敏，喙就腫起來。所以這個姊妹就選擇講好，啊無按呢，後擺豆瓣醬都不要用醃的。我回鍋肉做完，豆瓣醬佇咧邊仔欲勻的人，家己較去勻。啊，就人共講，欸，你的回鍋肉退步啊呢？你這馬毋是桃園長老教會第一名廚啊呢？應該是愛換人啊！你的名聲都無去啊！但是為著選擇別人的利益，你有欲按呢做抑無？你有欲按呢做抑無？有困難無？我逐个表情敢若聽無啥會落，準備欲轉去。按呢後壁閣足濟呢。啊，第三，律己好。第六章吼，保羅按呢講吼，嘛是講凡事我攏通，予咱做伙相共來讀，請。凡事我攏通，若是無一件有利益；凡事我攏通，若是無一項我欲予伊管。若是無一項我欲予伊管。所以咱頭拄仔講吼，保羅一直寫凡事我攏通，凡事我攏通。恁定定問我講，這件代誌通抑毋通？彼件代誌通抑毋通？真煩。但是吼，保羅真耐心來共咱教教示講，若是無一項我欲予伊管，所以看起來敢若選講基督徒是毋是欲有自由抑是無？毋是欲予伊管抑無？敢若選擇按呢爾爾，其實毋是按呢啦，毋是敢若按呢爾爾。咱欲選擇講，咱有真正的自由。啥物叫做自由？啥物叫做予伊管？你講哎呀，無人管，所以我欲食薰我就食薰，我欲啉酒我就啉酒，我欲食毒我就食毒，這叫做自由，叫做我無欲予伊管。敢是按呢？自由是毋是我想欲做啥就做啥，無欲予伊管叫做自由？毋是吼，自由其實是倒反啦。我無想欲做啥，我就毋免做啥貨。我無想欲食薰，我就會使無愛食薰；我無想欲啉酒，我會使無欲啉酒；我無想欲食毒，我就無會使無食毒。叫做無欲予啥物管，無欲予煙癮、酒癮、毒癮管。所以真正的自由是我無想欲做啥，我就會使無愛做啥。例如你若猶閣咧上班，你會使講啊，我今仔日聽著張弟兄分享，我想欲閣來一個月攏無愛上班，就會使無愛上班。你敢有這個自由？無，這叫做無自由。所以真正的自由是啥物？我想欲無欲做啥，我就無愛會使無做啥貨，無欲予伊管，無欲予伊管，無欲予這个歹代誌來管。所以基督徒第三著愛律己，這敢有簡單？淡薄仔困難吼。第四叫做因果。加拉太書六章第六節佮第六章七節佮八節，咱相共來讀，請。無得家己錯誤上帝話語萬因為人所掖的是啥物，伊也欲收何。為著家己的肉體掖的，欲對肉體來修成敗壞；為著聖神掖的，欲對聖神來修永活。所以看起來，敢若咱欲選擇家己的肉體，抑是欲選擇聖神，看起來敢若是按呢。但是敢敢若按呢爾爾？敢若是選擇是聖神，抑是肉體按呢爾嗎？毋是，是欲選擇咱是毋是欲得著永生？你若選擇肉體，你就受啥物？我是一個好老師，所以我會給各位看小抄。咱若對肉體，咱就受敗壞；對聖神受永活。所以毋是選擇講聖神，抑是肉體，是講我選擇得永活，欲得永遠的活命。因為你無可能選擇肉體，但是你會當得著永活，這是無可能的代誌。因為種匏仔袂生菜瓜，種匏仔就是收匏仔，種菜瓜就是收菜瓜。選擇肉體就得著敗壞，選擇聖神就得著永活。敢毋是按呢？所以咱這馬知影講，哦，我咧過我的咧世咧世間的日子的時陣，我著愛按呢選擇，我著愛按呢選擇，敢是一件簡單的代誌？毋是。所以咱有時陣，佇咱世間的日子，有時陣會軟正，會感覺講主啊，我無氣力，通去過我咧地上的這个日子。我吼，我來教會揉塗跤揉遮清氣，也無牧師拄著我，也無共我講一句感謝。吼，我聖歌隊的隊服吼，攏是我咧洗，啊，逐家攏干焦咧穿嘛，無共我講感謝。有無？毋敢講。啊，咱的氣力欲對佗來？咱講啊，我做這个代誌欲選擇榮耀上帝，我做彼件代誌欲選擇榮耀上帝，啊，咱的氣力欲對佗來？咱大先來想這件代誌。我若承認講主啊，我欲榮耀，我欲共你榮光你，但是我的氣力無夠，這是啥物？這是一款的謙卑。咱願意用最懸的準則來榮光咱的上帝，這是一款選擇。我願意來共主講，主啊，我無氣力，你著愛賞賜我氣力，這是一款的謙卑。這是一款的謙卑。咱才有氣力來過著咱佇咱的地上的日子。啊，咱欲對著得著氣力，咱會知影兩件代誌：第一，上帝是創造咱的；第二，上帝是咱的主人。像按呢講，上帝是創造咱的，伊毋但創造咱，也創造天地萬物，就敢若咱今仔日所讀的啟應文一樣。羅馬書11章36節，咱三工來讀，請。因為萬物攏出佇伊，倚靠伊，歸佇伊，願伊榮光到代代。阿們。萬物攏出佇咱的上帝，這個宇宙嘛是出佇咱的上帝，咱人也是出佇上帝。所以咱若知影這件代誌，就像羅馬書講的，咱就講啊，主啊，願榮光歸佇你到代代，因為這實在是足奇妙的。所以以賽亞書43章21節按呢寫，咱三工來讀，請。這个百姓是我為著家己所做的，欲報揚我的名聲。上帝做咱為著欲啥物？報揚伊的名聲。上帝做創造咱，是欲報揚伊的名聲，欲來歸榮光佇咱的上帝。但是上上帝創造咱，敢有遮簡單？詩篇139篇14節，咱三工來讀，請。我欲感謝你，因為我受造奇妙通行，你的所做奇妙，這是我的心深知的。咱若像詩人仝款講啊，我受造奇妙通行，咱就講啊，主啊，感謝你，我實在是應該愛共榮光歸佇你，因為你創造我是遮爾仔奇妙，遮爾仔通行。這是咱人的 DNA 吼，咱有23對染色體，10條染色體頂懸幾若百萬个基因，但是科學家共咱講，有一个基因無仝款，你這馬這个人這个形體，就毋是按呢。一个基因無仝款，你就毋是按呢。啊，若3%的基因無仝款的，你就有可能變做黑猩猩。黑猩猩佮人的基因差3%爾。所以上帝的創造有奇妙無？有，有通行無？有。所以咱若知影這件代誌啊，主啊，我實在是應該愛歸榮光予你，咱就得著快樂。第二件代誌講，上帝是咱的擁有者，是咱的主人。這件代誌吼，對傳福音來講吼，是一個困難的代誌。是按怎講？我毋知影貴教會佇傳福音的時陣，感覺啥物款的人較歹傳福音？佇阮教會是按呢啦，彼個五子登科較歹傳，大家感覺知影我的意思無？對一款人較歹傳福音，像我這款的吼，有事業的，啊某真媠的，閣有厝的，閣有車的，閣有錢的，啥物攏無欠的，吼，足歹傳福音的，對無？所以小組佮團契仔講，啊無吼，咱攏無法度共伊傳福音，咱來祈禱，予伊破病，咱再來探訪按呢好無？會使按呢祈禱無？袂使吼，我有講袂使吼，今有直播吼，袂使按呢祈禱。啊，這款的，咱講男士吼，你共講你有一個主人，我是按怎需要主人？我公司幾來百个員工，我是按怎需要主人？咱來讀，哥林多前書六章19到20節，請。抑是恁毋知恁的身軀就是聖神的殿，聖神踮佇恁，就是恁對上帝所有的。閣恁毋是家己的，因為是用價錢買的，所以著佇恁的身軀榮光上帝。咱是按怎需要來榮光上帝？因為咱毋是家己的，咱是用價錢買的。誰買的？主耶穌用啥物價錢買的？用釘死佇十字架，用伊的寶血共咱買轉來，敢毋是？這个價錢你敢有法度還？你敢還會起？還袂起，所以既然有人共咱買轉來，伊就是咱的主人。所以咱就愛用咱的身軀來榮光上帝，因為咱的身軀已經毋是家己的，是咱的主人的。你所以咱若是去予買轉來，就毋是家己的啊！吼，像彼個牧場的牛，講牛若較大隻的時陣，主人就，啊，牧場的彼個印記，這個繡咧這隻牛的身軀頂，講啊，這隻牛是阮的牧場的。所以仝款基督徒有啥物聖靈的印記，所以你身軀頂有一個印記，講這是屬基督的，因為聖神踮佇咱的內面。有主人好抑毋好？有主人好抑毋好？好吼。敢若5%的人講好，有主人有人會管理吼。啊，咱祈禱的時毋是攏講主耶穌，主耶穌，彼個主啥物意思？主人啊，敢毋是？咱來啊無，咱來舉一個例好啊吼。流浪狗，吼，流浪狗若去咧路邊有人看著，打電話叫彼個動物保護局來，伊就車駛來狗仔掠轉去，佇咧收容所，予伊食，予伊啉，啊，閣來掃看有沒有晶片，看有掛項圈無？啊，若攏無，一個月到了後按怎？安樂死，無主人就是按呢。啊，若有主人呢，掠去收容所掃一下，有晶片，哦，有線圈，項圈，吼，頂懸閣寫這主人的彼個手機仔號碼，敲過去，啊，恁兜的狗哪會佇阮遮？主人做啥物代誌？去共狗領轉來，對無？洗好身軀，予伊食，予伊啉，閣帶轉去𪜶厝，繼續幸福快樂的日子。所以有主人佮無主人有仝款無？無仝款。基督徒有主人無？有。所以你有沒有一個甜蜜的家？主耶穌講，伊去為著咱備辦所在，而且已經備辦好勢，就佇天頂。所以咱佇地上毋是流浪狗，咱是有主人的。有一工，咱會轉去到去咱的主人遐，敢嘛毋是？是吼。所以有主人，咱佇地上，咱就有氣力、有勇氣來過咱佇地上的日子，因為咱知影咱是有主人的。咱知影佇天頂閣有備辦一個所在，咱有一工欲去到遐，佮咱的主人相佮鬥陣，媠佮無比，敢毋是按呢？所以咱就有氣力來榮光咱的上帝。最後，咱來想這件代誌，講按呢我欲按怎實踐？咱有啥物辦法來榮光咱的上帝？啊，阮咱若願意來實踐這件代誌，是一款的順服。因為聖經無講你一定愛按呢做，但是你若按呢做，咱的上帝會歡喜。你若按呢做，你佇天頂有免留。無講你一定愛按呢做才會當得救，無按呢講。所以咱若願意按呢做，是一款的順服，順服。四个方法吼，照著天父上帝佇咱身軀頂所顯的救恩，照著咱生命的見證，照著咱佇地上過聖潔的生活，照著咱所結的果子來實踐。啊，阮國際基甸會毋敢講各位愛按怎做吼，阮無遮大。阮講阮是按怎做吼，請各位參考一下，請各位參考。第一，照著上帝伊的救恩吼，所顯明的救恩，佇以弗所書第一章十四節，咱三佮來讀，請。伊就是做咱承接業的準當，到上帝所得的業贖回，予伊的榮光得著呵咾。可能逐家毋捌做禮拜讀遮濟聖聖經吼，哎，所以佇遮講上。到佇上帝所得的業贖回，伊的榮光就得著呵咾。上帝的業得著贖回，就是咱去共福音傳予遐個猶毋捌信、猶無熟似上帝的人，猶毋是上帝囝兒女的人，予伊成做上帝的囝兒女。所以上帝的榮光就得著呵咾。有哪濟人成做上帝的囝兒女，就上帝榮光就哪濟得著呵咾，敢毋是按呢？是。所以咱就愛照著上帝對咱所顯明的救恩，予別人也成做上帝的囝兒女，按呢就予上帝的榮光得著呵咾。我來舉一個例吼，啊，阮國際基甸會傳福音三個辦法，一個叫贈送聖經，一個叫做聯合事奉，一個叫個人的見證。我代先來做一個見證，贈送聖經，予別人來贖回。這個兄弟叫做威廉 ·G. Leach Jr. 吼，這個故事佇𪜶教會的牧師的臉書吼，所以我特別去看𪜶的牧師的臉書，也去看伊媽媽的臉書，欲確認這件代誌是真的吼。恁嘛會使去臉書看一下。啊，這是伊佮𪜶媽媽的合照吼，𪜶是伊媽媽的獨生囝。啊，但是呢，有一工因為一個意意外吼，伊就過身去啊。過身了後，伊的媽媽當然就是真傷心，是按怎真傷心？兩个原因，第一，家己的囝過身當然傷心；第二，伊的媽媽是一個基督徒，伊的囝有時陣去教會，但是無受洗禮，所以這个媽媽足驚講，有一工到佇天頂的時陣，伊無法度閣看著伊這个所心愛的、伊所疼的囝，所以兩款的傷心共做伙。但是這个媽媽真有信心吼，伊就祈禱了後，開始去整理伊的後生所留落來的物件，揣著一本基甸會的聖經吼。就這本基甸聖經，細本的聖經，就是阮平常時咧經送的聖經，加詩篇箴言哈。阮的聖經內底佇台灣中文和合本嘛哈，所以佮逐家讀的應該是仝款，但是貴教會應該是讀彼个現代中文譯本哈。是，嘛是。所以阮的聖經合同後壁有一個 My decision to receive Christ as my Savior，我願意接受耶穌基督，成做我的救主。所以，伊媽媽共這本聖經掀開，伊的後生佇頂懸簽名，William G. Leach Jr. 2015年5月9號，同頂懸閣寫 Love you God，神我愛你。所以，伊的後生敢毋是基督徒？兩個條件對無？口裡承認，心裡相信。所以為啥物阮愛閣咧送聖經，毋是干焦送電子版的，抑是送印的，兩種攏送是按怎？因為這个威廉弟兄佇頂懸簽名，有沒有口裡承認？有，不但口裡承認，還有 sign，三印吼，閣有簽名。簽名敢無比用喙講閣較有效？按呢，咱會知影伊心裡相信？伊頂懸寫講 Love you God，上帝我疼你。所以伊的媽媽就真得著安慰。所以佇這个安息禮拜欲開始進前，伊較緊共這个聖經提予牧師講：我的後生是基督徒，所以今仔日毋是葬禮，今仔日是安息禮拜。所以佇這个安息禮拜，逐家就呵咾歸佇咱的上帝，知影上帝行奇妙的事。所以這个牧師按呢講吼，伊佇臉書按呢寫，我翻譯一下，伊講：我毋知影這个少年人有得救的狀況，我著愛準備咧伊的葬禮頂懸愛講道吼，講道。講道進前吼，𪜶共伊咧5月13進前吼，彼个過身進前的聖經，基甸會聖經，予伊講，欸，我看頂懸過身的前四工，5月9，5月9號，這个少年人講啊，我欲將我的性命獻予基督。講為著上帝的話語，佮彼本細本的基甸會聖經呵咾主，四工過身前的四工，伊佇彼本聖經簽名，講我願意接受耶穌成做我的救主。所以眾人佮伊的老母就得著安慰，得著安慰，榮光就歸著咱的上帝。各位兄弟姊妹，敢是阮基甸會足𠢕印聖經？敢是阮基甸會足𠢕送聖經？敢是阮的聖經印了真媠？所以這个少年人會信主，敢是按呢？毋是，是因為這个少年人共這本聖經拍開的時陣，開始讀的時陣，聖神感動伊，予伊看著聖經就明白。上帝的話語有上帝家己的氣力佇中，有上帝家己的奇妙佇中，佇其中有上帝家己的榮光佇其中。所以上帝的話語，予伊願意信主，敢毋是按呢？上帝的話語有氣力抑無？有權能抑無？上帝的話語是提來創造世界的。上帝按怎創造世界？世界按怎創造的？創世紀按怎講？神說要有光，上帝用講的爾。上帝創造這个世界，毋是用手，是用講的。所以上帝的話語有權能、有能力、有氣力。國際基甸會會員嘛，按呢相信，所以阮將上帝的話語送予遐個毋捌是啊無認捌上帝的人。感謝呵咾主。第二，借著咱家己生命的見證。馬太福音5章16節，這是主耶穌家己講的話，咱三甲來讀，請。按呢，恁的光著照佇人的面前，予𪜶看見恁的好所行，來歸榮光予恁佇天裡的父。咱欲按怎樣予別人來歸榮光予咱佇天的爸？咱就愛有好所行。按呢，咱的光才會照佇人的面前，因為別人看袂著咱的上帝，但是別人看會著啥？看會著你，看會著基督徒。所以基督徒的光就愛照佇人的面前。人講：哎呀，我彼个小學同學較早讀冊時陣吼，有夠傑的。哇，這擺哪會變按呢？一定是伊的上帝足厲害，一定是伊的上帝足𠢕的。會歸榮光佇咱佇天靈的爸，敢毋是按呢？教會聖誕節敢有欲辦福音活動？有啦吼！哎呀，咱逐家就來邀請哦朋友啦吼來參加這个福音的活動啊，福音的晚會吼。你會想講啊，對對對，附近統領百貨有一個專櫃，我定定共買鞋仔。按呢，我後逝來買鞋仔的時陣，我共邀請起來講，哎，你欲來阮教會無吼？來參加這个聖誕節的活動。這个專櫃小姐看著你就哦，無毋對，這是我的人客。但是逐家來買，共我買鞋仔的時陣吼，彼殺價真正尖酸刻薄，這奧客。吼，伊共我講，彼教會暗會有300個人，叫我去，毋通去啊！三百个奧客，我欲驚死。買鞋子可以殺價嗎？當然可以啊，但是你可不可以用好聽的話殺價？咱的光就愛照佇人的面前，榮光才會歸佇咱佇天的爸，咱愛有見證。各位兄弟，你敢有見證？你講啊，張弟兄，你講這個，我著無啥物癌症第四期，雄雄好起來，也無講吼，予車挵著攏無代誌吼，也無講啥物錯過一班飛機，彼隻飛機就載落去，我攏無這款的見證，是欲按怎共人傳福音？你通少有一個見證，就是你是按怎成做上帝的囝兒，愈敢毋是按呢？你通無有一個見證是按呢？所以著用咱的見證，成做光佇人的面前，別人就歸榮光佇咱的主、咱的天父。所以國際基甸會傳福音第二個方法就是個人的見證。阮龍潭智慧劉平姐妹吼，咧共現任的軍官做見證。這是阮新竹智慧中文弟兄佇台灣燈會一個宗教燈區共一個少年人吼做見證。所以，阮若有機會，阮若有時間，就佮人分享阮的見證，希望別人會當共榮光歸佇阮佇天的爸。啊，向望咱的兄弟會當按呢來做。第三，照著咱聖潔的生活。哥林多前書六章6章19到20節，咱頭拄仔有讀過吼。所以，著佇恁的身軀榮光上帝，就佇咱的身軀榮光上帝，因為身軀毋是家己的。若是姊妹，你的身軀是啥的？你的身軀是上帝的，嘛是你的老公的。若是兄弟，你的身軀是上帝的，嘛是你的某的，對無？聖經講，人要離開父母，與配偶成為一體，所以你的身軀是你的配偶的，毋是你的，嘛是主的。所以，就用咱的上身軀來榮光上帝。啊，問題是，欲做無榮光的代誌有簡單無？啊，較早可能愛出門，這擺毋免吼，手機打開就有啊。無聖潔的物件，家己會走入來，敢毋是按呢？所以咱會軟正無？會。人會軟正，所以軟正咱就愛三扶持。主耶穌有軟正過無？有。主耶穌有軟正過，所以伊40工咧曠野禁食。佇欲上十字架進前，主耶穌軟正，伊去客西馬尼園祈禱。咱的主有軟正，但是咱的主有跋倒無？無，無跋倒，咱的主無跋倒，毋捌跋倒。所以基督徒會有軟正的時陣無？有。除了向上帝求氣力，咱的肢體嘛愛相扶持。所以，像咱教會有團契，像咱教會有小組，因為咱會相佮扶持，咱才有當過聖潔的生活。所以，你若是猶無加入小組，你若是猶無加入團契，等下禮拜煞毋通先來揣我，先去揣牧師，先去揣長老，先去揣執事，共你安排一个小組，共你安排一个團契，予你佇踅地上的日子有人佮你相佮扶持，予咱軟正無跋倒。哦，這是國際基甸會傳福音的第三個方法，叫做聯合事奉。是按怎兄弟愛聯合事奉？因為會軟正，因為會跋倒吼。這是有一擺台灣燈會吼，阮全國的兄弟姊妹吼，逐家輪流去彼个所在送聖經，所以一到的時陣愛先翕一張相片愛打卡，傳到群組上，講欸，阮到啊，阮到啊，為著阮祈禱。啊，其實猶閣有另外一个原因啦，敢若這陣笑會出來爾，閣來笑袂出來，面相真歹，是按怎講？阮龍潭智慧陳爽弟兄吼，中山科學研究院高級研究員退休，你看伊咧送聖經，我共翕起來，滿面笑容，彼聖經頂懸吼，新約聖經四个字金閃閃，啊頭前彼兩位小姐按怎？動作阿飄飄過去哇，好像這個人不存在。我想要去翕這張相片，因為我常常被人家飄過去啊。所以我想要拍一張這樣照片。各位，你若3點鐘內底去予1萬個人飄過去，你心情敢會好？講話敢會好聽？會不會抱怨？所以愛相佮扶持。去服侍毋通一个人，愛相佮扶持。你若欲服侍吼，你就莫細細念；你若欲細細念，你就莫服侍。我來舉一个例吼，咱教會啥物時陣大掃除？是聖誕節還是過年？還是從來沒有掃除？那也無人共我應。過年啦，吼吼啊！過年的時陣大掃除，講哎呀，今年著我拭玻璃哦，咱來拭窗仔門的玻璃，我的祖傳秘方提出來，82.1%的小蘇打加17%的魔術林加3.8%的醋酸，閣彼報紙愛下三冬才會通提出來用吼。好，來教會拭玻璃，規規規規規拭甲金閃閃。若拭若講好，你看我咧拭吼，真正有夠認真，我拭有夠金啊吼！你看全教會通𠢕拭玻璃人就是我。講到遮就好啊，後壁莫講，後壁欲講一句，這玻璃舊年毋知誰拭的吼，拭甲按呢。結果舊年拭玻璃彼个人咧邊咧邊仔咧流塗跤，聽著這句話，尾仔你會感覺啊，是按怎我來教會，伊攏無欲共我拍招呼，我是對共得失著，你家己嘛毋知。所以咱若欲服侍，就莫細細念吼，欲細細念就莫服侍。軟正會使，莫跋倒，吼，所以莫細細念，就是你莫一个人拭玻璃，兩个人做伙拭，聯合侍奉，互相扶持，咱就軟正，但是莫跋倒。你問我講啊，張弟兄，你哪會知？我第三代基督徒，我咧教會五十幾冬啊，所以我該得失的人攏得失了啦，所以我知影想哪會得失別人。好，同尾一个。照著咱所結的果子，這嘛是主耶穌親身教示的話，佇約翰福音15章第七節佮第八節，咱相佮來讀，請。恁若惦我，我的話就惦恁；既若所愛的，恁就求，就欲共恁成。恁結果子濟濟，對按呢，我的爸得著榮光，也恁欲成做我的學生。咱佇天頂的爸欲得著榮光，猶閣有一个辦法，就是咱愛結果子濟濟。這是主耶穌基督的教示。我來舉一个例吼，佇七冬，所以咱來傳福音來結果子吼。佇七冬進前，我受國際基甸會的差派到佇花蓮美崙浸信會，敢有聽過這个教會？有吼，𪜶教會這擺2000个人聚會。啊，七冬前我去的時陣1100个吼，所以中彼个結干內擴大，彼就是𪜶的主任牧師吼，志堅牧師。聽講基甸會欲去，伊就對𪜶兜提彼本細本的聖經出來。伊講：欸，張哥，我共你講，我高二的時陣吼，彼陣大學聯考錄取率才10趴出頭爾吼，讀冊真艱苦。有一工吼，我高中下課的時陣，我走後門哦，無想講講後門嘛有一個姊妹佇遐送聖經，聖經就予伊啊吼。啊，志堅牧師吼，木訥寡言，人提予伊就提啊提轉去，就下咧書架頂懸嘛無咧讀啦。有一工讀冊讀甲真野生時，就就講欸，我有一本聖經呢，我才提落來。伊認為聖經頭前有彼個經文選讀，開始看哦。愁煩的時候看哪裡？馬太福音第六章，伊就掀開看著一節經文講：不要為明天憂慮，因為明天自有明天的憂慮，一天的難處，一天當就夠了。所以這就是伊這世人第一節第一節讀著的經文。第二年，伊就佇咧花蓮的美崙浸信會受洗禮，這馬是美崙浸信會主任牧師。這馬𪜶教會有2000人，伊接牧師的時陣1000人，11冬後2000人，所以伊結果子是一倍、10倍，抑是100倍？1000倍。聖經講，咱去攑種子，彼種子若佇好的土內底，就100倍，這是1000倍。伊彼本聖經敢是我送伊的？毋是啊，伊講一位老姐妹，我雖然看起來老，但是應該不是姐妹，對不對？啊，伊高中的時陣，彼時陣我嘛無算老。彼位姊妹，聖經送予伊的時陣，敢知伊後擺變成做牧師？當然毋知，尾仔嘛毋知，因為應該是過身啊。我嘛毋知影這位姊妹是啥。但是伊敢有咧這個地上結果子？有，有榮光伊的上帝無？有，見著天父時陣，天父按怎講？你這良善又忠心的僕人，可以進來享受你主人的快樂。咱佇地上就愛結果子來榮光咱的上帝，親像這本聖經仝款，1000倍，毋是100倍。毋是阮足𠢕信送聖經，毋是阮足𠢕印聖經，是因為聖經是上帝的話語，聖經有上帝家己的氣力、家己的奇妙、家己的權能，會當成做遮爾仔奇妙的事。願一切榮光攏歸佇咱的上帝。所以結論，神學家派伯伊講吼，不要把快樂建築在神的榮耀之外，要把快樂建築在神的榮耀裡。咱的喜樂就愛佇上帝榮光。咱的喜樂毋通講哇，今仔日食一碗牛肉麵足好食的，真快樂。啊，我昨昏去爬爬山吼，哦，風景真媠，真快樂。上帝榮光是永遠的，彼碗牛肉麵是暫時的。所以你若欲愛有永遠的喜樂，你就愛予你的喜樂建築佇上帝永遠的榮光之內，你才有永遠的喜樂。所以結論是啥物？人活在世上的目的是什麼？永遠以他為樂，就愛來榮光咱的上帝，而且掠咱的上帝做咱的喜樂。最後，請支持阮基甸會的事工。這是印尼吼，啊，印尼的囡仔手底這本聖經，逐家攏有一份，列位兄弟你攏有一份，因為教會開放，予阮來報告，予阮來見證，予阮來請安。因為恁為著阮的聖經奉獻，因為恁為著阮的聖經、阮的事工來祈禱，所以代替這个囡仔，向大家獻上阮的感謝。支持阮的事工，阮佇1908年第一本聖經擺佇旅館，閣來1929年100萬本，2001年11本，2015年20億，2022年25億，25億本，2.5 billion。遮濟年來，上帝用國際基甸會共伊的話語傳予25億個人，敢有濟？無濟啦，世界上有70億個人，阮送遮久才25億本爾，無濟。啊，閣有足濟人需要上帝的福音，需要上帝的話語，所以有三件代誌欲共大家拜託。第一，繼續為著阮祈禱，但是同主要為著遐提著聖經猶未讀的人祈禱，懇求聖神佮伊相佮佇咧，予伊讀聖經讀就明白，讀就讀有，讀就受感動。第二，請各位繼續為著阮來印聖經來奉獻吼，今仔日阮有奉獻袋仔，啊是你欲用信用卡，信用卡你會使一個月100，一個月50，一本聖經差不多平均50箍，你會使奉獻一本、兩本、十本、20本，你嘛會使講我一個月奉獻100箍，兩本。用信用卡有一個好處，大家知影無？你每個月收到賬單會看到國際基甸會100塊，記得為我們禱告。所以逐個月就為著阮祈禱一擺，嘛是一個真好的辦法。你的十一奉獻留咧教會，教會需要你的奉獻。逐个基甸會會員攏有阮家己住會教會，教會需要信徒的奉獻，所以十一奉獻請你留咧教會。若是上帝所賞賜你的，比這閣較濟，你會著為著阮基甸會印聖經來奉獻。第三，你會當來參加基甸會，做伙來傳福音，齊齊來結果子。講張弟兄，你今日講半晡我知啦，你就是講傳福音足重要的啦。但是我嘛袂曉唱歌，唱歌足歹聽的對無？哦，煮飯嘛無人欲食，啊，流塗跤袋攏遐捌流了無清氣。啊，若去共探訪，見拜人人祈禱，伊就破病閣較嚴重，我攏毋知欲按怎。逐擺去攏共上帝鬧開。啊，你會曉搬聖經無？啊，你會曉分聖經無？啊，你若欲申請入基甸會，教會牧師會共你簽名無？會無簽名，阮無收哦吼。教會牧師愛佇你的申請表頂懸簽名，講這个人佇阮教會聚會，伊是基督徒，已經受洗禮，平平常表現良好，阮才會收你做阮的會員。若是按呢，相共來傳福音，來齊齊結果子。因為搬聖經、分聖經，毋是一件簡單的代誌。當做就是人無欲共你提飄過去爾爾嘛，敢毋是按呢？咱相共來祈禱。天堂的聖上帝，阮感謝你，你遮設立你所疼的桃園長老教會，佇遮欲成做你的光，成做你的鹽，欲佇遮共福音傳予附近的百姓。來顯明你的疼痛，主，阮為著這个恩典，佇你面前獻上阮的感謝。主啊，這个教會傳福音，𪜶所欠缺的，無論是文書，無論是金錢，無論是同工，無論是時間，攏求你賞賜，予教會會當佇遮來傳揚你的名，來高舉你的名，來榮光你的名。我按呢感謝祈禱。奉主耶穌基督的聖名，阿們。是咱三個三甲閣來吟詩，聖詩621首，聖詩621首。勇敢堅固信徒，勇敢堅固信徒，請咱起立吟全首。老師娥黃執事來司獻。兄弟，請起立，咱來吟奉獻的詩。主，阮感謝你會當予阮徛佇遮來敬拜你、服侍你。主啊，阮奉獻淡薄的金錢，做主你聖工所用。願遮的金錢攏會當得著上大的利益。阮來感謝奉主耶穌基督的名，阿們。兄弟，請坐。大家來讀本周的金句，記載佇周報的第一頁。我讀一遍，兄弟來讀兩遍。所以恁或是食，或是啉，或是做啥物，攏著因為榮光上帝來做。哥林多前書10章31節，請。所以恁或是食，或是啉，無論做啥物，攏著為榮耀上帝來行。哥林多前書10章31節。所以恁或是食，或是啉，或是做啥物，攏著因為榮光上帝來做。哥林多前書10章31節。先來報告，咱先開週報吼。週間的聚會，佮教育部的課程，請咱家己來看。請兄弟就近佇小組參與聚會。消息報告，本週是為著國際基甸會奉獻的主日，歡迎國際基甸會中華民國總會的副理事長吼張宗卓弟兄來分享證道，佮請安報告，請咱為基國際基甸會的事工來奉獻佮代禱，咱這代表教會多謝張宗卓弟兄。吳富仁牧師受派到大德教會這个監選吼，請為著這个吳牧師來祈禱。財務部部會佇中晝12點半佇701室欲召開，請部員出席來參會。傳道部下晡佇1點佇701欲召開，請部員出席參會。得勝者團契的會議嘛是佇1點佇705的教室來召開，請得勝者的同工出出席來參會。2025年下半年度的行事曆，請各部各團契首長佇今仔日交佇辦公室啊來做整理。下主日5月初四是啊為著青年事工的紀念主日，啊請為著教會抑是總會的青年事工來代禱。5月份啊，得月的長執啊，長老是啊黃文官長老，執事是趙美珠執事佮吳文仁啊執事。下晝主日好的會議佇啊下晡啊1點佇9樓召開，請老師啊佮同工出席參會。勵學金的審查會議啊是佇後禮拜2點半佇九樓召開，請審查委員啊出席來參會。教會消息，5月份啊，祈禱會是欲為著青年來祈禱啊，佇5月初三拜六暗時七點七點，佇6樓副堂舉行，邀請兄弟姊妹同心來關心關心咱教會啊所有所有青年的事工。母親節啊，佮福音主日，佇5月11日，咱欲舉行啊，邀請牧森合唱團來來做見證吼。當當天的彼个禮拜兩場欲合併，所以咱啊母親節5月11號的這个聚會是對9點半開始，請咱特別來注意九點半開始。歡迎邀請媽媽啊，佮親朋好友啊，做伙來參加。另外啊，2025年的學季學校啊已經開始報名吼，請咱特別來注意這个報名的時間吼。啊，主主要活動的對象是暑假了後升國小二年級啊到國一啊國中一年級的的的這个這个青青少年吼。啊，報名費用是一个人500箍。啊，活動的時間是7月初三到7月初五吼，咱這個時間是佇8點半到5點半吼。啊，這啊7月初六，因為彼工是主日，所以是8點半到12點。啊，請咱填寫填寫報名報名單啊，交到辦公室。另外，啊，2025年啊，咱教會的暑期音樂營已經開始欲報名吼。8月初四到8月初七的這個時間是對早起時8點半到下晡4點半吼。啊，8月初九彼工是拜六，所以10點欲有一個成果發表會佇咱教會。哦，啊，有課程有分類吼，無仝的分類有聲樂，小提琴吼，violin，啊，佮 cello 吼，大提琴，啊，佮古典吉他吼，啊，請啊招招生的對象是國小一年級以上吼，啊，樂器的部分需要是國小三年級以上吼，啊，每一個人報名是3000箍吼，請咱佇4月30以前來報名時，咱有早鳥優惠啦吼。啊，這个租借樂器就需要家己付費用吼。咱7月15欲報名買雜誌。啊，成人合唱團的部分是每一個人是1000塊吼，歡迎家長來做伙來參加。啊，邊仔有 QR code 吼，請咱家己來使用。另外啊，5月初四後禮拜，佇啊互助社欲召開啊理監事會啊，佇中晝12點半佇702教室召開，請理監事出席參加。啊，這是咱請吳啊吳牧師來啊補充報告。兄弟姊妹大家平安。今日咱有幾位人客吼，先介紹陳夢紅、繆於山、廖玉軒三位同學，請起立。嗯，在哪裡呢？好，來拍手拍噗啊！好，伊是台中教育大學的學生吼，他們寫來做作業，括號台語，所以今日來參加咱的台語禮拜吼，請坐。好，閣有一位是江承訓弟兄，請起立。好，一家人哦，還有媽媽跟太太，好，歡迎您來。好，還有一位，其實有兩位新朋友，但是有一位沒介紹到哈。好，張宗卓弟兄，好，還有我們的基甸會桃園支會長詹博淵弟兄。所以請請坐，請會後咱會當來關心這幾位兄弟姊妹，然後就特別提醒吼，咱仝款5月，吼，11號。慶祝母親節的時陣，有特別邀請牧聲合唱團，所以請一定愛邀請咱的厝邊頭尾吼，啊媽媽嘛愛邀請來，然後下過學校緊報名吼，咱厝邊頭尾的囝兒孫，然後音樂行的部分，我有聽講啦，彼樂器的部分，古典吉他應該已經額滿了吼，除非我們問了老師可不可以多收學生吼，所以其他的部分仝款會當緊報名，重點是差幾工，差500箍，所以當想一下緊報名。啊，這時咱來吟落尾遍的詩，祝福差遣396首，聖詩396首。今欲散會求主賜福，請起立吟全首。吟一煞，請吳牧師來祝禱。願主耶穌基督恩典，天父上帝疼痛，聖神感動，引帶，共咱三個佇佇，對這時直到永世代無盡。阿門。兄弟請坐，定樂默禱。請咱這時咱互相請安，耶穌疼你，願你平安。